Lamsogo North East Tripura channel o ang nongni logi tongo Gracie, tinini Kokborok koktwmarok wngkha. Salthang Tripura Jila Porishod ni Tristor Panchayat Chongmari ni vote kwchang kwchang kheno lekhajakha. Tristor Panchayat Chongmari ni vote lekhamung Salthang Tripura Jila Porishod ni Old Agartala Block ni 10 lombor, 11 lombor tei 12 lombor achukthaini phungni dam 4 tamani jora ni simi tong kwchang kheno vote lekhajagwi tongkha. হ্যাঁ, আমার তো কেউ লাগতো না। কোন কোন জায়গাতে আজকে ভিজিট করেছেন? ধুপগুড়ি ব্লক ভিজিট করলাম, এখানে করলাম, এখন যাচ্ছি। সামগ্রিক পরিস্থিতি কি রয়েছে বিভিন্ন গণনা কেন্দ্র? সব জায়গায় পিসফুল, কোনো কোথাও কোনো অপ্রীতিকর ঘটনা এখন পর্যন্ত বা কোনো অভিযোগ করা হয়েছে? কোনো অভিযোগ নেই এখন। দলীয় কোনো অভিযোগ, কোনো অভিযোগ নেই। Khowai Tristor Panchayat Chongmari ni vote lekhathani tungphla laikha. Khowai Tristor Panchayat Chongmari lekhamungno kitingwi hall room 1 number table o belaino tungphla laijak, o tungphla laijakno mwthaknani bagwi muchungya phano naimwthangrokno ma ringkha. শুধু তিনজন থাকবেন, বাকিরা বেরিয়ে যান। যারা ক্যান্ডিডেট আছে তারা অবশ্যই বসুন। পুলিশকে বলেছি কিন্তু এখন প্লিজ বেরিয়ে যান। 1 নাম্বার টেবিলে শুধু তিনজন থাকবেন, বাকিরা বেরিয়ে যান। যারা ক্যান্ডিডেট আছে তারা অবশ্যই বসুন। 11 August salmario Bangalore hasteo langma chonai takhuk Minortha Rai Reang ni mangkwthwi Tripura hasteo rohorna bagwi chaitogwi tongo Tripura People Foundation ni bwkhaktwi. 11 August salmarini horni dam 11 tamani jorao takhuk Minot Rai Reang umor 21 Bangalore hasteni Hoskote amchaio samungni kiphil phuru malkhung bai thutai kwlangjakha. Yagulo sakhamnogo sogwi kheno langma chokha. Bini kami Salgra hangkorni Birendrapara Rahumsora. Buphani mung Jian Kumar Reang. Takhuk Minot Rai Reang ni mangkwthwi tabuk MVJ Medical College Hospital o tonijak. Tripura People Foundation ni Director Dinesh Debbarma sawi khnarikha, borokni foundation ni bwkhaktwi mangkwthwi Tripura hasteo rohornani bagwi chaitokjaknai hinwi. Bureau Report, North East Tripura. Khulumkha Tiprasa, ang Dinesh Debbarma, tei waisa phaina nangphikha norokni bwskango kaisa information rwnani bagwi. Haino hai tei waisa 11 tarik August ni horo 11ta, horni 11ta somoyo langma cholangmo kha chini takhuk khoroksa, bini bumung khe Minot Rai Reang, bini umor wngkha 21 bosor, bini phani bumung wngkha Join Kumar Reang, bini para wngkha Birendra Para, Ramchhera, North Tripura area ni. Bo bike accident wngwi thwikha, duty ni phirogwi tongphuru bike bai thangnaimani kaisa malkhung ba kaisa lorry ukluktwi phai borokno thutai borok accident wngwi boni langma chogwi thangkha, boni langma immediately choliya, hospital o thangwi hospital o sogwi, hospital o sogwi bini langma bo chogwi thangkha. Bini logeo tongnai tei khoroksa ni to langma choliya, bo kisa misa injured wngkha. But unfortunately, takhuk Minot Rai Reang o accident no bachiwi manliya, boni langma chogwi thangkha. Tabuk chwng Bangalore Tiprasa Tripura People Foundation ni twi aswkno chaitoknai jeswk chwng jora twi tabuk jora twi chwng rohorwi tongkha. Chwng aswkno chaitoknai bini sak, bini mangkwthwino bo chwng Tripura rohornani bagwi kha khlaio chwng o mission o bo successful wngmano hwnwi. Jotono hambai, khulumkha. Panchayat Chongmari o 29 Krishnapur Bidhan Sabha Kendroni BJP ni kwplai candidate rokno twi Komola Rong bai thwngmani mwsalaimani nukjakha Montri Bikash Debbarmano. Panchayat Chongbario 29 Krishnapur Bidhan Sabha Kendroni BJP ni kwplai candidate rokno tei Komla Rong bai thwngmani bisingtwi kwplai wngmani tongthokjagwi mwsalaimani nukjakha Montri Bikash Debbarmano. O salo 29 Krishnapur Bidhan Sabha Kendroni Panchayat Chongbario kwplai candidate rokno tei hasteni montri haikheba Krishnapur Bidhan Sabhani MLA Bikash Debbarma vote lekhamani thai haikheba Teliamura RD block ni simi tongthoklaimani tei rong bai thwnglaimani bisingtwi Krishnapur Bidhan Sabha amchai gurilaikha. Bureau Report, North East Tripura. আমাদের জিত, মোদিজির জিত, আমাদের জনপ্রিয় মুখ্যমন্ত্রী মানিক সাহার জিত, রাজীব ভট্টাচার্যের জিত। আমরা আগেই বলেছিলাম আমাদেরই জিত হবে, কারণ মানুষ আমাদেরকে বিশ্বাস করে, মানুষ আমাদেরকে বিশ্বাস করে, কারণ আমরা গরিবের জন্য কাজ করি, সবার জন্য কাজ করি, তার জন্য আমাদের জিত হবেই। ওরা তো কোনো কিছু করে না, 35 বছর কোনো কিছু করে নাই, গরিবের জন্য কিছু করে নাই। কংগ্রেসের সেই, ওরা কিছু করে নাই। আমরাই মোদিজির নেতৃত্বে যে সরকার চলছে, আমাদের জনপ্রিয় মুখ্যমন্ত্রী যে সরকার চলে, মানুষ আমাদেরকে বিশ্বাস করে, তার জন্য এই জিত সবার জিত। নমস্কার। BJP Tipra Mothani kiching batalaimungo kwplai wngkha BJP candidate 131 vote-o. BJP Tipra Mothani kiching batalaimungo kwplai wngkha BJP candidate 131 vote-o. Hakhorni joto amchaio kwchangni bisingtwino vote lekhajakha. Panchayat Chongbario Bamutia blockni Taltola panchayatni 11 achukthaio kwplai wngkha BJP candidate Ranjana Sinha 131 vote-o. Poschim hangkoro kwchangni bisingtwino cholikha vote lekhamani. Bamutia block Naikulthani koktwma thumnairokni bwskang phai saka Poschim Tripura hangkor Police Super Doctor Bishal Kumar. Bamutia blockni 65 ta kendro wngkha vote naharjakmani. Gram panchayatni kainwi, hangkor porishodni kaitham achukthaio. Gram panchayat kaisa achukthaio kwplai wngkha BJP tei hangkor porishodni joto achukthaino bwskango agokjak BJP. Koktwma thumnairokni bwskang phai hangkor porishod 4 number achukthaini BJP ni chongjak candidate Bolai Goswami tamo saka khwnawi naidi chini mangpilio. Bureau Report, North East Tripura. প্রতিক্রিয়া আপনাদের? ভোট গণনা ভালোই চলছে, ভোট গণনা চলছে। কমিশনের নিয়ম অনুযায়ী ভোট গণনা চলছে। আমরা সবাই আছি, শান্তি শৃঙ্খলাভাবে এখানে ভোট গণনা চলছে, খুব ভালো। বিরোধী কেউ কোনো মানে ক্যান্ডিডেট? হ্যাঁ, বিরোধী তো আছেই, আছে। আইএনসির ক্যান্ডিডেট আসছে, আইএনসির এজেন্ট দিয়েছে। আমরা দুঃখিত, যদি সিপিআইএমের ভাইদের পেতাম, আমরা খুশি হতাম। কিন্তু তাদেরকে তো আর বাড়ি থেকে আনতে পারবো না। আপনারা জিজ্ঞেস করে দেখতে পারেন বিরোধী ক্যান্ডিডেটদের যে তারা রাস্তায় কোনো বাধা পায়নি, তারা খুব সুন্দর মতো এখানে এসছে এবং সুন্দরভাবে আমাদের সঙ্গে আছে। আমরা মিলেমিশেই আমরা নিরপেক্ষভাবে কমিশনের এবং রিটার্নিং অফিসারের সহযোগিতায় নিরপেক্ষভাবে ভোট গণনার কাজ এখানে চলছে। কি মনে হয়, বিরোধী সিপিআইএম কি কারণে গণনাতেও অংশগ্রহণ করেনি? পায়ের তলার মাটি নেই, তাদের লোকজন নেই, লজ্জায় মাথা কোথায় লুকাবে, মুখ লুকানোর জায়গা নেই, তাই এরা নাটক করে বয়কট করার, বয়কট আবার বলেনি, প্রকারান্তরে এটা ভাব দেখাচ্ছে, বয়কট করছে, আবার ভোট দিচ্ছে। ক্যান্ডিডেট কোথাও কোথাও CPIM candidate vote কেন্দ্রে গিয়ে ভোট দিয়েছে, কিন্তু প্রচারে নেই। আসলে কথা হচ্ছে এদের সমর্থক নেই, এদের সমর্থক নেই, কংগ্রেসেরও সমর্থক নেই। কারণ এখন সিপিএম এবং কংগ্রেস এক জায়গায় আসতে পারে, এটা কেউ মেনে নেবে না। বিগত লোকসভা নির্বাচন থেকে আমরা লক্ষ্য করেছি, লোকসভা নির্বাচনে পশ্চিম আসনে সিপিএম কংগ্রেসকে ভোট দেয়নি, বিজেপিকে দিয়ে দিয়েছে। আবার দেখুন পূর্ব ত্রিপুরা আসনে কংগ্রেসরা সিপিএমকে ভোট দেয়নি, ওরা বিজেপিকে দিয়ে দিয়েছে। যার ফলে আমাদের যে ভোটের রেজাল্ট, যে ব্যবধান, এটা ভারতবর্ষের মধ্যে রেকর্ড হয়েছে। কাজেই এই সিপিএম এবং কংগ্রেসের বন্ধুত্ব মিলিজুলি এটাকে পাবলিক মেনে নেয় না, মেনে নেবে না, এবং দুয়োটা পার্টিরই পায়ের তলার মাটি শেষ হয়ে গেছে। একেবারে নমিনেশন থেকে ভোটের আগের দিন পর্যন্ত বিভিন্ন ধরনের অভিযোগ করছে সিপিএমরা, বলছেন যে ভোটের আগের দিন বোমাবাজি পর্যন্ত হয়েছে। কি বলবেন এই বিষয়টায়? কোথায় হয়েছে আপনারা বলুন, আপনারা বলুন না, আপনারা তো সংবাদ মাধ্যম, যদি কোথাও হয়ে থাকে আপনারা তো জানবেন। এই ধরনের কোনো ঘটনা ঘটেছে? এটা একটা, তারা ক্যান্ডিডেট পায় না, আমরা কি করবো বলুন? কমিশনকে বলেছে, অল পার্টি মিটিংয়ে বসে কমিশনকে বসে যে আমাদের নিরাপত্তা দেবে, আমাদেরকে নিরপেক্ষভাবে ভোট করার জন্য সুযোগ করে দেবেন। আমি ছিলাম কমিশন, আমরা দেখেছি কমিশন সেই ব্যবস্থা করেছে। এই বামুটিয়া অঞ্চলে যদি বলি, বামুটিয়া অঞ্চলের বিশেষ বিভিন্ন জায়গায় স্কুলগুলিতে আধা সামরিক বাহিনী মজুত করেছে। Vote lekhathani Kalyanpur amchai belaino urpati lekha. Vote lekha thani Kalyanpur amchai belai no urpati laikha. Tipra Mothani counting agent no gwdwna romwi tikhlai rohorkha hinwi kok silchakha MLA Ranjit Debbarma. Bo taibo sakha counting khlaijakma thaio BJP ni candidate bisingo maha bo phiyaba Tipra Mothani candidate khai bisingo ma tongya. Bo Election Commission ni phaisingbo yasi suri kok sakha. Yagulo amchai lukurok jolijagwi lahar kasulaikha. Yagulo koktwma thumnairokni bwskango phai Ranjit Debbarma tam sakha khwnainaidi swrai swrai khe. Bureau Report, North East Tripura. করছে তো গণনাই হইছে না, তাহলে তার কাউন্টিং এজেন্টে কেন ঢুকবো? এখন ধাক্কা দিয়ে আমাদের সব এইসব বাইর করছে, তাহলে আমরা এখন দিব আমরা। না, এখন আমার রিপোর্ট, আমার ক্যান্ডিডেট আয়া গেছে তো, আমার ক্যান্ডিডেট আয়া গেছে তো, এখন ক্যান্ডিডেট আয়া গেছে, তারা ধাক্কা দিছে। ওই যে ধাক্কা দিছে। ওইখানে লোক, বিজেপির যারা জেলা পরিষদের মেম্বার, তারাও ঢুকছে কাউন্টিং এজেন্ট, জেলা পরিষদের কাউন্টিং এজেন্ট ঢুকছে, বিজেপির ক্যান্ডিডেটগুলি ঢুকছে, আমাদের ক্যান্ডিডেটগুলিকে ঢুকছে না। তাদের কাউন্টিং এজেন্টও আছে, আবার ক্যান্ডিডেটও আছে। না, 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 আছে, আমি বললাম তো, আমরা কনফার্ম। হ্যাঁ। আমাদের প্রার্থী এবং ইয়ে, এটা তো এইভাবে তো ইয়ে হবে না। ঠিকই কথা, আর এআরও ঠিক করে না, এমএলএ ঠিক করে না, আমরা এআরও ইয়ে করে না। কেন মোবাইল নাই? না, না, না। তাহলে আমরা এআরও আর করে না। অফিসের যত স্টাফ আছে, সব স্টাফরা একবার মোবাইলে, মানে, আর সব স্টাফরা। বলা হয়েছে রিকাউন্টিং এর জন্য আপনারা একটা দরখাস্ত দিলে চলবে, তো দরখাস্তের ভিতরে দিলে আমরা ইয়ে করবো। এটা ইলেকশন কমিশন তরফ থেকে আমাদেরকে বলা হয়েছে। তখন উপস্থিত ছিল আমাদের ওসি সাহেব, উনি ছিলেন। আমরা সেভাবে জমা দিয়ে দিয়েছি। এখন ঘন্টা দেড়েকের পরে আবার আয়া বললো যে, আরও আয়া বললো, "না, এটা হবে না, প্রত্যেকটি ক্যান্ডিডেটকে দরখাস্ত নতুন করে করতে হবে।" এটা কিরকম কথা? আপনারা কতটা আসনের মধ্যে চাইছেন রিকাউন্ট? আমরা নয়টা আসনে চাইছি, আমরা ডিফারেন্সটা বেশি নাই। কোন গাঁও সভায়? এটা পশ্চিম দ্বারিকাপুর গাঁও সভায়। আর আমাদের কাউন্টিং প্রথম থেকে, মানে, গলার ধাক্কা দেওয়া বাইরে করা হয়েছে। বলা হয়েছে যে হয়তো ক্যান্ডিডেট থাকবে, নইলে কাউন্টিং এজেন্ট থাকবে। আমাদের শুধু কাউন্টিং এজেন্ট থাকলো, আর বিজেপির তরফ থেকে তার কাউন্টিং এজেন্ট থাকলো, ক্যান্ডিডেটও ভিতরে থাকলো। আর আরও কোনোভাবে আমাদের সহযোগিতা করছে না, ফোন করলে ইয়ে করে না, আমাদেরকে আটকানো হয়েছে ওইখানে, আমাদের কারোর সঙ্গে কথা বলতে সুযোগ দেওয়া হচ্ছে না। তো এই বিষয়ে আপনারা, মানে, ইলেকশন কমিশনের বিরুদ্ধে কি বলবেন? ইলেকশন কমিশন এখানে নিরপেক্ষ না, ওইটা পক্ষপাতিত্ব নয়। উনি ইলেকশন কমিশন, হার জিত নির্বাচন হবে, কিন্তু সুস্থ গণনা তো আমরা চাই। আমরা তো আলাদা কিছু চাইছি না, আমরা তো সুস্থ গণনা করতে চাইছি এখানে। হার জিত হবে, আমরা তো মেনে নিব আমরা। আপনাদের রিকাউন্ট সম্বন্ধে কি বললো তারা? রিকাউন্ট সম্পর্কে বলে একটা দরখাস্ত দিতে বলছে, এক জায়গাতে হবে, আমি দিয়ে দিলাম দরখাস্ত। তখন এখন আবার দেড় ঘন্টার পরে ওরা বললো যে না, ক্যান্ডিডেটকে এক সেপারেট করে তারা রিকাউন্টিং এর জন্য আবার করতে হবে। এখন কি করবে? এখন এটা আমরা কি করবো? ওনাদের সঙ্গে আরও আছে, ওনারে জিজ্ঞেস করেন, ওনার লোকে আমাদেরকে বলছে, এখানে উনি আছেন, ওনাকে একটু জিজ্ঞেস করেন। স্যার, আপনারা শুনলেন যে তিপ্রা মথা দলের টিকিটে বিধায়ক রঞ্জিত দেববর্মা অভিযোগ করলো যে তাহলে উনি দীর্ঘ দেড় ঘন্টা আগে রিকাউন্টের জন্য আপনাদের কাছে অ্যাপ্লিকেশনটা দেড় ঘন্টা নয়, একটু আগে একটা অ্যাপ্লিকেশন যখন জমা পড়ে, তার একটা ইনভেস্টিগেশন হয়, যাচাই করা হয়, যাচাইয়ের পরেই জানানো হয়। আরও সাহেব এটা যাচাই করেছেন এবং সঙ্গে সঙ্গে আমাকে পাঠিয়েছেন যে স্যারের সঙ্গে গিয়ে বলো যে এটা, যে রিকাউন্টের যে ব্যাপারটা, এটা ওই সিটের যিনি ক্যান্ডিডেট থাকবেন, উনি একটা অ্যাপ্লিকেশন করবেন। নাম্বার ওয়ান। আরেকটা, তারা আরেকটা অভিযোগ করেছেন যে এইখান থেকে ঘাড় ধাক্কা দিয়ে বের করে দেওয়া হয়েছে। আমাদের কাছে এরকম কোনো ঘটনার খবর নেই এবং বড় জোর আমরা যখন শুনেছি বাইরে এরকম একটা খবর বেরিয়েছে, ঘাড় ধাক্কা দিয়ে এজেন্টদের বার করে দেওয়া হয়েছে, তৎক্ষণাৎ ওনার এজেন্ট সহ এবং অন্যান্য এজেন্ট সবার সঙ্গে আমরা কথা বলেছি এবং সকলের কাছ থেকে আমরা একটা ডিক্লারেশন, রিটেন ডিক্লারেশনও নিয়েছি যে ভিতর থেকে এরকম কোনো ঘটনা ঘটছে না, এখনও পর্যন্ত শান্তিপূর্ণভাবেই কাউন্টিং চলছে। আপনি কে বলছিলেন? আমি assistant returning officer, Kalyanpur. কি নাম আপনার? আমার নাম তপন দাস। Thank you. Athavan Bordowali Mondol Committee ni saktharma bai Botolao Swachh Bharat Abhiyan khlaijakha. Field 74 Bharat ha kotor yokmani salno rwgwi ha kotor bai baksa hasteo bo Har Ghar Tirangano khobwi juda juda samung bwtang tangjagwi tongo. Haste hapang tei hakhor naimwthangno khobwi juda juda panda songsajagwi tongo. Obono rwgwino tangsalo Swachh Bharat Abhiyan chengkha 8 Town Bordowali Mondol Committee. Rajakhor Agulini Bottola amchaio o Swachh Bharat Abhiyan songchajakha. O salni samung bwtango phai manjakha hasteni montri okra Professor Doctor Manik Saha. Bono karibo manjakha Agartala Puro Nigomni Mayor hai khe ba MLA Deepak Majumdar no khobwi corporator no khobwi kubuni rok. Bottolani Shiv Mondiro mwtai riwi safai abhiyano yak phwnangkha hasteni montri okra. O salo hasteni montri okra Professor Doctor Manik Saha Bharat ha kotorni salno bwskango toniwi juda juda samung bwtang chengjakha. Phainai 13 August ni simi 15 August salmario jotoni nogono Tiranga pataka tisajaknai. Hasteni montri okra teibo sakha 2022 bisio ha kotorni montri bokhorok Narendra Modi o samung bwtang chengmani. Oboni naharmung wngkha Bharat ha kotor yokphuru hano hamjagwi sakni langma rilangnai borokno borom yapharmani. Bureau Report, North East Tripura. এখন হর ঘর তিরঙ্গা, আমাদের যশস্বী প্রধানমন্ত্রী নরেন্দ্র মোদীজি 2022-এ 15ই আগস্টকে সামনে রেখে স্বাধীনতা দিবস উপলক্ষে উনি বলেছিলেন যে হর ঘর তিরঙ্গা, 3 দিনের প্রোগ্রাম ছিল 2022-এ, 13, 14, 15। এবং হর ঘর তিরঙ্গার এই যে স্লোগান মাননীয় প্রধানমন্ত্রীজি দিয়েছেন, তার মেইন উদ্দেশ্য হচ্ছে যারা আমাদের এই দেশের জন্য সার্বভৌমত্ব রক্ষা করার ক্ষেত্রে যারা বলিদান হয়েছেন, তাদেরকে সম্মান দেওয়া। সেই উপলক্ষে উনি বলেছেন যে আমরা তো এত বছর ধরে আমাদের জাতীয় পতাকা উত্তোলন তো করেছি, কিন্তু 2022-এর যে স্বাধীনতা দিবসকে সামনে রেখে উনি যে স্লোগান দিয়েছেন হর ঘর তিরঙ্গা, অর্থাৎ প্রতিটি ঘরে এই আমাদের ন্যাশনাল ফ্ল্যাগ সবার উত্তোলন করতে হবে, সমস্ত স্কুল কলেজে করতে হবে, সামাজিক সংস্থা তাদেরও করতে হবে। তো এই স্লোগানে এই আমি যে বললাম, যারা আমাদের এই দেশকে স্বাধীন করার জন্য যারা বলিদান হয়েছেন বা পরবর্তী সময়ে দেশ রক্ষার্থে যারা বলিদান হচ্ছেন বা হয়েছেন, তাদের প্রতি শ্রদ্ধা জানানোর জন্যই হর ঘর তিরঙ্গা যে প্রোগ্রাম উনি আমাদের আহ্বান করেছেন, সেটা আমরা পালন করি। 2023-এও আমরা পালন করেছি, এবার 2024-এও আমাদের সরকারের পক্ষ থেকেও আমরা সেটা পালন করছি। সরকারেরও অনেক প্রোগ্রাম আছে, বিভিন্ন প্রোগ্রাম রেখেছি। সেখানে আজকের যে আমরা এখানে স্বচ্ছ ভারত অভিযান যেটা আজকে করলাম আমরা এখানে, তো সমস্ত ত্রিপুরাতেই সেটা হবে। আজকে আমি এখানে যোগদান করেছি, আমার সাথে আমাদের মেয়র সাহেবও আছেন, অন্যান্য নেতৃবৃন্দও আছেন। তাছাড়া এখানে সাইক্লিং যেটা আছে, এছাড়া পদযাত্রা এবং আরেকটা যেটা খুব বড় একটা বিষয়, যেটা 2014-তে যে পার্টিশনের পরে যে বিভীষিকা হয়েছিল, যে তার বিষয়ে আমাদের একটা প্রোগ্রাম আছে 14 তারিখ, এবং বিভিন্ন কালচারাল অনুষ্ঠান হবে। এবং 15ই আগস্ট তো আপনারা জানেন যে সব জায়গায় এই পতাকা উত্তোলন হবে। গভর্নমেন্ট প্রোগ্রাম যেমন আছে, আমাদের পার্টির থেকেও প্রোগ্রাম আছে, বিভিন্ন জায়গায় হবে। কিন্তু মেইন যে উদ্দেশ্য সেটা হচ্ছে যে আমাদের দেশের প্রতি যে ভাবনা, রাষ্ট্রবাদী যে চিন্তাধারা এবং দেশাত্মবোধের যে ভাবনা, সেটাকে জাগ্রত করা। আমি সেই উপলক্ষে সমস্ত আমাদের ত্রিপুরাবাসী, দেশবাসীকে আমি আহ্বান করব, মাননীয় প্রধানমন্ত্রীজি যে আহ্বান রেখেছেন যে তাদের ভুললে চলবে না। আমাদের ত্রিপুরাতেও বহু জায়গায় বহু এই যারা দেশকে ভালোবাসে তারা বলিদান হয়েছে। আপনারা সবাই জানেন 75 সীমান্ত গ্রাম বীরোঁ কা নাম, সেই উপলক্ষে ত্রিপুরাতেও আমরা বহু জায়গার মধ্যে আমরা যারা ওই গ্রামের বহু যারা স্বাধীনতা সংগ্রামী তাদেরকে আমরা খুঁজে বের করেছি, যারা এখনো সিআরপি, বিএসএফ, আর্মিতে আছে তাদেরকে আমরা খুঁজে বের করেছি এবং সেখানে আমরা ফলকে তাদের নামও আমরা সেখানে খোদাই করে রেখেছি। তো সব মিলিয়ে আমরা ইতিহাসকে ভুললে চলবে না, সেই কারণেই আজকের এই হর ঘর তিরঙ্গা programme. Cylinder ni tatal sak nainai Prasanna Das ni tongmung, bo sak saichungno international neurologist hinwi sinimung rio. Sak naijaknai rokni yakni lakh lakh rang naharwi tongkha khoroksa sak nainai. Amtwi hai kok silsakha Kanchanpur bwkhaksini Dosda Kombol Tirola amchaini tongnai Bikas Das mungwi khoroksa borok. Bini sakni sugar control khlaina bagwi sak narijakna bagwi sak nainai Prasanna Das ni aro 16,000 rang visit riwi sak narijakna chengmani. Sak naijakmani salchibani salono sak chaya Bikas Das sak nainai bai malaikhai sakni muchungma kwrwino sugar control wngkha hinwi video tisana naikha. A jorao sugar control wngya hinwi mana khlaima bai sak chaya Bikas Das no tai sak naiya hinwi kiphil riwi rohorkha. Sak nainai Prasanna Das ni routine check up khlaina thangmani Bikas Das ni 22 ni simi 25,000 rang baikha hinwi sakha. Yang babisa bwkhak sak nainai Prasanna Das ni logi kokduk bai kwrwngwi mungsa soi kok saliya sak nainai. Talni lai thangphano kokduk bai kwrwngwi manliya sak nainai bai. Abo bai paithago koktwma thumnairokni bwskango phai sak hamya Bikas Das hasteni lukurokno sotorko khlaikha tei sak nainai Prasanna Das no kebengwi kok silchakha. Sak nairimani sal chibani bokhrogono video swnamwi sak nainaini Facebook page o upload khlaiwi advertise riwi buino thokai tongo hasteni lukurokno. Tei o video nugwi hasteni borokrokbo kurum kuthumwi phailaio Monu Soilengta sak nainai Prasanna Das ni chamber o. Tei o sep naharwino lakh lakh rang naharwi tongo sak nainai Prasanna Das. Bureau Report, North East Tripura. আপনি যে অভিযোগ আনছেন ওনার বিরুদ্ধে, উনি একজন চিকিৎসক, আপনি এখন কিতা চাইতাছেন? আমি চাইতাছি যাতে আমার লগে যেরকম ব্যবহার করছে, টাকা আগে নেয় গিয়া, আগে টাকা নিয়া মানুষের লগে যে ইয়ে করে, চিকিৎসা করে না করিয়া মানুষরে ছাড়ি দেয়, এরপরে চিকিৎসা শুরু করলে পরে যখন শেষ হইছে না, মানুষটা, রুগীটা কি অবস্থায় আছে, এ কি জীবিত আছে নি, মৃত আছে নি, সুস্থ আছে নি, অসুস্থ আছে নি, কোনো খবরও লয় না। যাতে আমার লগে করছে করছে, আর অন্য মানুষের লগে এরকম করে না। আর আমার যে টাকা খরচ হইছে, তার দিকে আমি কিছু, আমি তো সুস্থ হইছি না, আমার টাকাটা আমারে রিটার্ন দাও, আমি এটাই চাই। কত টাকা আপনার খরচ হইছে? আমার তাইনরে দিছি ক্যাশ হইলো 16,000 টাকা। এরপরে তাইনর যে চিকিৎসা ট্রিটমেন্ট অনুযায়ী আমি কিছু জিনিস কিনছি, তারপরে তাইনর কারণে আইসে গেছে টোটাল প্রায় 22,000 টাকার মতো আমার ক্যাশ টাকা গেছে তাইনর এই চিকিৎসা আরম্ভ করিয়া। আপনার নাম? আমার নাম বিকাশ চন্দ্র দাস। আপনার বাড়ি? গৌরীশঙ্করপুর দশদা। আচ্ছা, যিনি চিকিৎসক ওনার নাম জানেননি? জানি, প্রসন্ন দাস। কোন জায়গায় চিকিৎসা করছেন আপনি? তাইনে প্রথম যেদিন গেছি, তাইনে দেখছে আমারে মনু সৈলেংটা হসপিটালের ঠিক সামনে। আর পরে যখন গেছি, তাইনে তাইনের বাসাত দেখছি, মনু সৈলেংটা হসপিটাল যাওয়ার কিছু আগে তাইনের বাসা। আচ্ছা, এখানে মানুষ যায়নি, চিকিৎসকের কাছে যায়নি? দেখলাম তো যায়, তো কেউ কয় বালা হয়, কেউ কয় বালা না, কিন্তু সুস্থ রুগী আগে দুইবার তিনবার গেছে, মানুষ একজন দেখলে বুঝা যায় সুস্থ হয় কি হয় না। এরকম সুস্থ আমি একজনও দেখছি না, সবই মানে কাঞ্চনপুর থেকে এরকম আর কেউ গেছিল ওনার কাছে? গেছে, সেম আমার মতোই, মানে তাইনেরও অসুস্থ, তাইনেও গেছে, কিন্তু তাইনেরও লগে সেম এরকম হইছে। ফোন করলে ফোন রিসিভ করে না, টাকা নিছে, তাইনের কাছ থেকেও প্রচুর টাকা নিছে। তাইনের নাম কিতা যে গেছে? ধনঞ্জয় নম। ওনার সাথে কথা হয়েছিল আপনার? আমি তাইনের সঙ্গে কথা হইছে, তাইনের সঙ্গে কয়েকবারই কথা হইছে। কতদিন আগে এই ঘটনা ঘটছে? আমি যখন গেছি হইলো 2/6/2024। আপনি মনু সৈলেংটা একজন চিকিৎসকের ব্যাপারে অভিযোগ এনেছেন, কি হয়েছে আপনার সঙ্গে? আমি তাইনের এখানে চিকিৎসার লাগি গেছি, যাওয়ার পরে তাইনরে ইয়ে করছে, তো তাইনে আমারে দেখার পরে কথা কওয়ার পরে কইছে 15,000 টাকা অ্যাডভান্স দিতে লাগবো, 1 মাসের, তাইনে 1 মাসের কোর্স। হ্যাঁ, তো আমি তো তাইনে গেছি, তাইনে যেমনে যেমনে করছে, কথা কইছি, কথা কওয়ার পরে তাইনরে আমি 15,000 টাকা দিছি, 1,000 টাকা তাইনরে আবার ওই অ্যাপয়েন্টমেন্ট দিছি। দেওয়ার পরে তাইনে তো বাড়িত আইছি, আওয়ার পরে যেমনে যেমনে কইছে সব কিছু করছি। করার পরে আমার শরীরটা খুব খারাপ হইছে। খারাপ হওয়ার পরে 15 দিন পরে আবার তাইনের এখানে গেছি, যাওয়ার পরে তাইনের লগে কথা কইছি, তাইনে দেখছে, তারপরে একটা রিপোর্ট টেস্ট করাইছে, টেস্ট করানোর পরে রিপোর্টটা ইয়ে করছে, তো রিপোর্টটা তখন আমার হিসাবে, রিপোর্টের হিসাবে আমার কমছে না, সাধারণ আমার যেটা হইছে 140 হইলে নরমাল থাকে, তখন এটা আমার 200-র উপরে আছে, আর 200 আছে এরকম। তে তো আমার কমছে না। তে তাইনে আমি কইছি, "আমার তো কমছে না, এটা তো এরকম হইছে।" তো তখন তাইনে রাগ করি লইছে, রাগ করি আমারে কয়, "হ্যাঁ, কমছে না, তোমার আগে এটা আসলো, এখন ইয়ে আসলো।" আমি কইছি, "যাই হোক, এখন তো আমার 140 হইছে না, 140 হইলে না আমার এটা কমছে, তো আমার কমছে না।" তখন কথা কওয়ার পরে আরো অনেক কিছু কথাবার্তা হইছে, তারপরে তাইনে আমারে কইছে, অন্য কোনো কথা কইতে দিছে না, তাইনে কইছে, "হা বা না কও।" হা বা না যখন কইছে, হ্যাঁ, তখন আমি কোনো কথা কইছি না। কথা কইছি না, কারণ আমার তো, আমার মনের লগে মিলছে না, এটা কমছে না। হ্যাঁ, এটার লাগি আমি হা বা না কইছি না। কওয়ার পরে আমি কইছি যে আমার শরীরটা খুব দুর্বল হইছে, ইয়ে হইছে। তে তাইনে আমারে ইয়ে করছে, হাতের মধ্যে পিন লাগাইয়া কিতা করে, পিন লাগাইছে, লাগানির পরে কইছে, তাইনে আরো স্টাফ আছে, স্টাফরে কইছে, ইয়ে করছে, আর আইতে লাগতো না, তাইনে ইয়ে দিয়ে দাও, মনের ভিতরে এরকম হইলে, মন পরিষ্কার না হইলে আর এরকম আওয়া লাগতো না। তারপরে আমি তাইনে বহুত কথা কইছি, বহুত অনুরোধ করছি, বলে আমি সুস্থ হইতাম, আপনি আমারে চাইবেন না, চিকিৎসা করেন। তাইনে কোনো কথা না কইয়া তাইনে চেম্বার থেকে বাইরে গেছে। এরপরে যাওয়ার পরে তো আমি আইছি, আওয়ার পরে যার লগে কথা কইয়া অ্যাপয়েন্টমেন্ট লইছে, তার লগে কথা কইছি, সব ঘটনা তারে কইছি। তে কইছে, "ঠিক আছে, তাইনে তো আজকে ইয়েটা খারাপ আছে, মাইন্ডটা একটু ইয়ে না, একটু ইয়ে আছে, তাইনে আগরতলা যাইবো, এটা লেগে গেছে, ঠিক আছে, তোমার লগে পরে কথা কইবো, ডাকবো।" তো আমি আই পড়ছি, আওয়ার পরে এরপরে তো তাইনে তো কোনো আর ইয়ে করে না, আমি ফোন করি, ফোন রিসিভ করে না। এরকম করতে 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 অনেক দিন গেছে, ফোন ধরে না, ফোন ধরে না। তারপরে একদিন ফোন ধরছে, ফোন ধরে জিগাইলাম, বলে, "আপনি ফোন করলে ফোন কেনে ধরেন না?" কইছে, ইয়ো, তাইনের বলে মোবাইল খারাপ হইছে। তো মোবাইল খারাপ হইছে, আমি কইছি, "আপনার যদি মোবাইল কিনার ইয়ে না থাকে, আপনি অ্যাড্রেস দেন, আমি আপনার একটা মোবাইল দিমু, আমি আপনার লগে কথা কইতাম, আমি সুস্থ হইতাম, আমি কথা কইতাম, মোবাইল আমি দিমু।" তাইনে কইছে, "আচ্ছা, ঠিক আছে।" আমি তাইনের লগে কইছি, আর আমি কইছি, "আমার যদি চিকিৎসা করে না, আমি তো সুস্থ হইছি না, আমার টাকা রিটার্ন ঘুরাই দেও।" হ্যাঁ, এরকম কইছি, আরো কথাবার্তা হইছে, অনেক কিছু কথাবার্তা হইছে। হ্যাঁ, এরপরে তাইনে কইছে, "ঠিক আছে, আমি তাইনের লগে কথা কইয়া তোমারে কইব।" এরপরে এজেন্টে কথা কইয়া রাখছে, আর আইজ পর্যন্ত তাইনে আর মোবাইল রিসিভ করছে না। হ্যাঁ, মোবাইল রিসিভ করে না তাই। তার সঙ্গে যে তুমি যোগাযোগ করছো, টেলিফোনের মাধ্যমে যোগাযোগ করছো, ফোন করছো, ফোনের রেসপন্স কিভাবে পাইছো? আমি তো প্রথম যখন ইয়ে করছি, যখন দেখাই আইছি, এর 15 দিনের ভিতরে ফোন করলে ফোন রিসিভ করতো। হ্যাঁ। কিন্তু 15 দিন পরে যখন আমি দেখাইয়া আবার তার লগে আইছি, এরপরে ফোন করলে ডেইলি নাইলে আমি 40-50 বার কোনো মানে ফোন করতাম, রিং করতো, হে রিং ধরে না। হে কইছে তার বলে মোবাইল খারাপ, কিন্তু রিং করে হে কি দেখে না? তার এটা মোবাইল খারাপ হইলে তো একজনে যে ফোন করে এটা তো দেখা যাইব না, দেখা যাইতো না, একবার পালা দেখা যায় না। কোনো সময় আবার বিজি কইতো, কোনো সময় আবার নেটওয়ার্কের বাইরে কইতো, কোনো সময় রিং করতো, ধরতো না। Tangsalo Sokbari amchaio khorokbrwi drugs chana thangthani amchaini lukurok bai manjakha. Haste habang achukthaio achukphuruni simi hasteni montri okra Doctor Manik Saha hasteno nishamukto Tripura swnamnani bagwi chaitok tongo, phiyaba sal brum brumno kwrwngsa egai kwrwngsa thaio cherai chikon chikon rok umor soksuk esoni swkangno kephek manwi bai kubuli thinang belaino mwnago sogwijak. Haino hai tangsalobo Sokbari amchaio khorokbrwi drugs chana thangthani manjakha amchaini lukurok bai. Khorokbrwini bising khoroknwi bwta buphayung, umor soksukya khoroksani mung Koronjit Reang tei khoroksani mung Toronjit Reang, buphani mung Pathonjoy Reang, bumani mung Unnoti Reang, kami Bokapha Unaram parao. Manjaknairokni bising tei khoroksani mung Radha Mok, kami Niyomok para tei khoroksa Mara Chathoi Mok, buphani mung Chau Mok, kami Porbapilai Niyomok parani. Tabuk abono naithai salbrum brum aswk umor soksukya cherai siklarok kephek manwi bai kubului tongmani hasteni montri okrani nishamukto Tripura swnamnani chai tongmani tabuk tamo yapri seno. Bureau Report, North East Tripura. Bosor kajak sale? 15. Mung khai? Koronjit. Babani mung? Pothonjoy Reang. Amongni? Unnoti Reang. Nwng khe oro ma khaimi phaimi? Oro abo mani bai phaimi? Ma phaimi. Ha? Khe bung khe chono bera kha. Sabo? Suel Reang. Suel Reang. Ge? Koi jona noro? Chung khe chung ta khoni khe bung khe khai tha hokra. Chuno abo. Nini khe? Ha? Busuk bosor nini? 12. Nini khai busuk? 15. 15 bosor. Norok khai tamo nang abo nini tamo? Toronjit Reang bini. Nwng bono tamo klai abo? Ani amphayung. Nini amphayung de? Para khai boro hwnwi? Para, para, para? Narampara Riang. Narampara Riang. তোমার নাম কি? হ্যাঁ? রাধামক। কি করতে আইছে এনে? ড্রাগস। তোমার বাবার নাম কি? মায়ের নাম? তোমার নাম কিতা জানি কইছে? রাধামক। গ্রামের নাম? হ্যাঁ? নিয়মকপাড়া। কি করতে আইছে? ড্রাগস লইতে আইছে। কার কাছে? যারা ড্রাগস দিলা তারার নাম জানেনি? এই তোমার নাম কিতা? হ্যাঁ? Mrasathu. Kita title kita? Mok. Bari konane? হ্যাঁ? দেবধর। কার লগে আইছে? কয়জন আইছে তোমরা? দুইজন। তোমার নাম কিতা জানি কইছে? Masathoi. বাবার নাম? Sao Mok. মায়ের নাম? হ্যাঁ? Puluma. তুমি কিতা পড়াশোনা করেনি? কার কাছে ড্রাগস নিতেছে? তাহলে তুমি নাম না চিনলে কি করে আইলো এনে? হ্যাঁ? ড্রাগস খাইতে আইছে। যারা বেচে তারার নাম জানেনি? জানে না। Tinini Kokborok koktwma aswk jorano, salbrumni koktwmani updates mana bagwi chwaiwi nai tongdi North East Tripura channel.